ރާއްޖޭގެ ގިނަ ރަށްތަކަކަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ނުކުރެވުމުގެ މައްސަލަ. މީގެ ކުރިން މާބޮޑު ސަމާލުކަމެއް ދެވިފަ ނެތް މި މައްސަލަ ހައްލު ކުރަން ވަނީ ގޮންޖެހުން ބޮޑު މަސައްކަތަކަށް މިހާރު ވެފަ. އެހެންކަމުން މިކަމަށް ކުރާ ހޭދަ މިހާރު ވަނީ އިތުރަށް ބޮޑުކުރަން ޖެހިފަ. އެހެން ނޫނީ މިއީ ކައިރި މުސްތަޤްބަލްގަ ރާއްޖެއަށް ކުރިމަތިވާނެ ތިމާވެށީގެ އިތުރު ކާރިސާއަކަށް ވުން ގާތް. އެހެންކަމުން މި ޚަރަދު އިތުރުކޮށް މި މައްސަލަ ހައްލު ކުރުމަށް އަންނަ އަހަރުގެ ބަޖެޓުގަ ކުނި މެނޭޖް ކުރުމުގެ އެކި މަޝްރޫޢުތައް ހިންގުމަށް ވަނީ ބޮޑު އިސްކަމެއް ދީފަ. ޕީއެސްއައިޕީގެ 14% ނުވަތަ 932.4 މިލިއަން ރުފިޔާ ތިމާވެއްޓަށް ޚާއްޞަކޮށްފަވާއިރު، މީގެ ތެރެއިން 358.9 މިލިއަން ރުފިޔާއަކީ ކުނި މެނޭޖްކުރުމަށް ހޭދަކުރުމަށް ކަނޑައަޅާފައިވާ ބަޖެޓު. އަންނަ އަހަރު ކުރިއަށް ގެންދަން ނިންމާފައިވާ ކުނި މެނޭޖްކުރުމުގެ ދާއިރާގެ އެންމެ ބޮޑު ދެ މަޝްރޫޢަކީ ތިލަފުށީގަ ކުރިއަށް ގެންދާ ގްރޭޓަ މާލެ ވޭސްޓް އެނަޖީ ޕްރޮޖެކްޓާ، ގްރޭޓަ މާލެ އެންވަޔަރަމެންޓަލް އިމްޕްރޫވްމަންޓް އެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްރޮޖެކްޓްގެ އިތުރުން، އައްޑޫ ސިޓީގަ ހިނގަމުން އަންނަ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ފެސިލިޓީ ޤާއިމްކުރުމުގެ މަޝްރޫޢު. މީގެ ތެރެއިން އައްޑޫގަ ކުރިއަށް ގެންދާ މަޝްރޫޢަކީ ގްރީން ފަންޑުން 16.8 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. ގްރޭޓަ މާލެ ކުނި މެނޭޖްކުރާ މަރުކަޒު ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ވުމާއެކު، ރާއްޖޭގެ 32 ރަށަކުން އުފެދޭ ކުނި މެނޭޖްކުރުމަށް ހަމަޖެހިފަވަނީ އެ ފެސިލިޓީއަށް ގެންގޮސްގެން. ސަރުކާރުން މިހާރު އަމާޒު ހިފާފަވަނީ ރާއްޖޭގެ އުފެދޭ ކުނިން ހަކަތަ އުފެއްދުމަށް. ޔޫއެންޑީޕީން ހާމަކޮށްފައިވާ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، އެވްރެޖްކޮށް ބޮލަކަށް ރާއްޖޭގަ ދުވާލެއްގެ މައްޗަށް 800 ގްރާމްގެ ކުނި އުފައްދާ. އަދި މި ނިސްބަތް ރާއްޖޭގަ ހިނގާ ރިސޯޓްތަކުގަ ހުރީ މިއަށްވުރެ މަތީގަ. އެހެންކަމުން ކުނިން ހަކަތަ އުފެއްދުމަށް ކުރާ މަސައްކަތުގެ ސަބަބުން ކުނީގެ މައްސަލައެއްވެސް ރައްކާތެރި ހައްލެއް ލިބިގެން ދާއިރު، ރާއްޖެއިން އިއާދަކުރަނިވި ހަކަތައަށް ބަދަލުވެ، ޖައްވަށް ބޭރުކުރާ ވިހަ މަދުކުރުމަށްވެސް ލިބޭ ބޮޑު ކުރިއެރުމަކަށް މިކަން ވެގެންދާނެ.